އެ ރުފިޔާ ފައިސާ ގިނަ މީހުން ދާނީ ސިންގަޕޫރަށް. އާދެ، ކޮންމެއަކަސް މި ހާލަތުގަ އުޅެން ޖެހެނީ ކީއްވެތޯ؟ އަރާމެއް އުފަލެއް ނެތް. ކީއްވެތޯ؟ ومن أعرض عن ذكري فإن له معيشة ضنكا. އެމީހަކަށް ވަނީ ދަތި ދިރިއުޅުމަކީ. އާދެ، މީ ފުރަތަމަ ސަޒާ. ދެވަނަ ސަޒާއަކީ، تمحى سيما الصالحين عن وجهه. އޭނަގެ މޫނުމަތީން، އެ ޞާލިޙު އަޅުންގެ މޫނުމަތީގަ ހުންނަ އަލިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާނެ. ދެން ޖެހޭނީ ޕްލާސްޓިކް ސާޖަރީ ކުރަން. އެ ރީތިކަން ގެންނަން، އެ ކަޝިޝް، އެ ޖާޒިބިއްޔަތު، އެ ﷲ ލައްވާ އެއްޗެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، من حافظ على الصلوات كانت له نورا وبرهانا ونجاة يوم القيامة. އެމީހަކަށްޓަކާ ނަމާދަށް ރައްކާތެރިވެއްޖެނަމަ، އެމީހަކަށްޓަކާ އެ ނަމާދު އަލިކަމަކަށް ވާނެ. ހުރިހާ ގޮތަކުން ދުނިޔޭގެ މަގުގާވެސް، އަދި އޭނަގެ ފުރިހަމަ ހަށިގަނޑުގާވެސް އޭނައަށްޓަކާ އަލިކަމަކަށް ވާނެ. އަދި އޭނައަށްޓަކާ ޙުއްޖަތަކަށް ވާނެ. ޤިޔާމަތްދުވަހުން އަދި އޭނަ ސަލާމަތް ކުރާނެ ދަލީލަކަށް ވާނެ. ތިންވަނަ ސަޒާއަކީ، كل عمل يعمله لا يأجره الله عليه. އޭނަ ކުރާ އެއްވެސް ކަމަކަށް ﷲ ސަވާބާ ދަރުމަ ނުދެއްވާނެ. ކޮންއިރަކުތޯ؟ ފަރުޟު ފަސް ނަމާދު ދޫކޮށްލާފަ، ފަރުޟު ފަސް ނަމާދު އަޅާފަ، އޭނަ ކުރާ އެހެން އެއްވެސް އަޅުކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަވާބާ ދަރުމަ ނުދެއްވާނެ. ތިންވަނަ ސަޒާއަކީ، ހަތަރުވަނަ ސަޒާއަކީ، لا يرفع له دعاء إلى السماء. އުޑަށް އޭނަ ކުރާ އެއްވެސް ދުޢާއެއް އުފުލިގެން ނުދާނެ. ދަލީލުތައް އެބަހުރި ޤުރުއާނު ނައްޞަ ޞަރީޙު އާޔަތު. إليه يصعد الكلم الطيب والعمل الصالح يرفعه. ﷲގެ ޙަޟްރަތަށް އުފުލިގެން ދާނީ މީހާ ކުރާ ޞާލިޙު ޢަމަލާ ހެޔޮ ކަންތައްތައް. ނުބައި ކަންތައްތައް ނުދާނެ. ﷲ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ ޢަމަލު ދޫކޮށްފަ، އޭނަ މި ހެޔޮ ކަންތައް ކުރަނީ. މިސާލެއްގެ ގޮތުގަ މިސްކިތްތައް ބިނާ ކުރަނީ. މީހުން ޙައްޖަށް ފޮނުވަނީ. އިސްކޫލްތައް ބިނާ ކުރަނީ. ޔަތީމުންނަށް އެހީވަނީ. މިއިން ކޮންމެ ކަމަކީ އެމީހަކަށް ސަވާބާ ދަރުމަ ކޮޅުނެއްކޮޅަށް ﷲ ދެއްވާ ކަންތައްތައް. ނަމަވެސް ﷲ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ ޢަމަލު ދޫކޮށްފަ، އޭނަ މި ކުރާ ހެޔޮ ކަންތަކަށް ﷲ ސަވާބާ ދަރުމަ ނުދެއްވާނެ. ސަބަބަކީ އޭނަ ވަނީ ﷲ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ ޢަމަލު ދޫކޮށްފަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެ ނަމާދު ދޫކޮށްފަ އޭނަ ކުރާ ހެޔޮކަމެއް ނުއުފުލޭނެ. ހަތަރުވަނަ ކަމަކީ، ޞާލިޙު ރަނގަޅު އަޅުން ކުރާ، ليس له حق في دعاء الصالحين. ޢާއްމު ގޮތެއްގަ މި ކުރެވޭ ދުޢާ، އޭ ﷲ، ޞާލިޙު އަޅުން ކުރާ ދުޢާ، އަޅަމެން އެންމެންގެ ފާފަތައް ފުއްސަވާ ރަޙްމަތްލައްވާނދޭ. މިގޮތަށް ކުރާ ޢާއްމު ދުޢާއިން ވެސް އެމީހަކު އިސްތިސްނާ ވާނެ، އެމީހަކު ބޭރުވާނެ. ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިނުވާ. ކިހާ ބޮޑު މަޙްރޫމް ކަމެއްތޯ މި ދުނިޔެމަތީގެ ލިބޭ ސަޒާތަކެއް. ކިހާ ބޮޑު ސަޒާއެއްތޯ؟ އެއްވެސް ހެޔޮ، އަޅުގަނޑުމެން މިތިބީ ހިތުން ނަމާދު ކޮށްގެން. އެކަމް ނަމާދުގެ ޙަޤީޤަތަކީ ކޮބާތޯ؟ إن الصلاة تنهى عن الفحشاء والمنكر. އިންސާނާ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކުން ދުރުކުރުން. ނަމަވެސް އެމީހުން ދުރެއް ނުކުރޭ. އެމީހުން ނަމާދެއް އެބަ ކުރޭ. އެކަމަކު ހަމަ ކުރާ ކަންތައްތައް ކުރަމުންދަނީ. އެމީހުން ނަމާދަކަށް ނާރާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތަށް އޭނަ ނަމާދެއް ނުކުރެވޭ. އެހެންކަމުން އެ ނަމާދު އޭނަގެ މޫނުމަތީގަ ޖަހާލެވޭ ނަމާދެއް ކަމުގަ މިވަނީ. އެކަމުން އޭނަ އެއްވެސް ނުބައިކަމަކުން ދުރެއް ނުވި. އެއީ އެކަމުގެ ބޭނުން. އެހެންވީމަ އޭނަ ކުރާ އެއްވެސް އަޅުކަމެއް ﷲގެ ޙަޟްރަތަށް ނޫފުލޭނެ. ދުޢާއެއްވެސް ޤަބޫލެއް ނުކުރެވޭނެ. އެއީ ﷲގެ ޙަޟްރަތުން އުފުލޭނީ إليه يصعد الكلم الطيب، ރަނގަޅު ކަލިމަތައް، والعمل الصالح يرفعه، ޞާލިޙު ޢަމަލުތަކެއް. އޭނަގެ ޢަމަލު މިހާރު ޞާލިޙެއް ނޫން. އެ ކީއްވެތޯ؟ ﷲ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ ޢަމަލު ދޫކޮށްފަވާތީ. މީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިނުވުމުން ލިބޭ ފަސް ސަޒާ. ދުނިޔެމަތީގަ. އަދި މި ދުނިޔެ ދޫކޮށްފަ ވެސް ދާން އެބަ ޖެހޭ. ދާން ނުޖެހޭ އެކަކުވެސް ނެތް. ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ، كل نفس ذائقة الموت. ކޮންމެ މީހަކަށް މަރުގެ ރަހަ ލިބޭނެ. އެ މަރުގެ ރަހަ ދެކެން ޖެހޭ. ކޮންމެ މީހަކީ އެ މަރުގެ ރަހަ ދެކެން ޖެހޭނެ މީހެކޭ. އެ މަރުން ސަލާމަތްވާނެ އެކަކުވެސް ނެތް. ސަލާމަތްކަން ލިބުނު ނަމަ، ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ލިބޭނެ ކަން ކަށަވަރު. ނަމަވެސް އެކަލޭގެފާނަށް ވެސް ނެތް. އެކަލޭގެފާނު ވެސް ވަނީ މި ދުނިޔެއަށް އައުމާ ދުނިޔެ ދޫކޮށް ދިއުމުގެ ﷲގެ އުސޫލުގެ ދަށުން ދުނިޔެ ދޫކޮށް ސުވަރުގެ ވަޑައިގެންފަ. އެހެންކަމުން ﷲ ވަޙީ ކުރެއްވީ، وما جعلنا لبشر من قبلك الخلد. ކަލޭގެފާނުގެ ކުރިން އެއްވެސް އާދަމްގެ ދަރިއެއް ދިރިހުރުމެއް ލައްވާފައެއް ނުވޭ. އާދެ، މި މަގުޗާޓު ހަދާ މީހުން ވެސް ވިސްނަންވީ މި އާޔަތް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ވެސް ނެތް ދެމިހުރުމެއް ލައްވާފަ. އެމީހުންނަށް ވެސް ނެތް. ނަމަވެސް ނުބައި ކަންތައް ކުރާ މީހުންގެ ސަޒާ ލަސްކުރެއްވުމަށް ﷲ ވަނީ ވަޢުދުވެވޮޑިގެންފަ. ولا تحسبن الله غافلا عما يعمل الظالمون إنما يؤخرهم ليوم تشخص فيه الأبصار. ލޯތަކުން ތަރިތައް ބުރާގެން ދާ ދުވަހަށްޓަކާ ތިމެން ﷲ ސަޒާ ލަސްކުރެއްވީ. އާދެ، އެއީ އުފާވެރިކަމެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ދުލެއް. ﷲ ވަޙީ ކުރައްވާ އަންގަވަނީ، سنستدرجهم من حيث لا يعلمون. އެމީހުންނަށް ނޭނގޭ ގޮތްގޮތަށް ތިމެން ﷲ އެމީހުންނަށް ދޫދެއްވާ ހުށީމެ. ނުބައި ކަންތައް ކުރުމުގަ އިންތިހާ ދަރަޖައެއް، ރައްޔިތުން ނިކަމެތި ކުރުމުގަ އިންތިހާ ދަރަޖައެއް. سنستدرجهم من حيث لا يعلمون. ދޫދެއްވާ، وأملي لهم، ދޫދެއްވާ، إن كيدي متين، ކުއްލި ގޮތަކަށް ހިއްޕަވާނަމޭ. އެކަހަލަ ލޮޅުންތަކެއް މިހާރު އެބަ އަރާހެން އަޅުގަނޑުމެންނަށް ތަޞައްވުރު އެބަ ކުރެވޭ. އާދެ، ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެ ދޫކޮށްފަ ދާއިރު އޭނަ ދެއްވާ ސަޒާތަކެއްވޭ. މަރުވުން. މަރަކީ ވަރަށް ވޭންދެނިވި އެއްޗެއް. ލޮބެތި އަޚުންނާ އުޚްތުން، މަރުގެ ވޭނުން ސަލާމަތްވުމަށްޓަކާ ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރެއްވި. اللهم هون علي سكرات الموت. އޭ ﷲ، މަރުގެ ވޭނުން މި އަޅާ ސަލާމަތް ކުރައްވާނދޭވެ. ދުޢާ ކުރެއްވި. އަޅުގަނޑުމެންނަކީ ކޮންބައެއްތޯ؟ އަޅުގަނޑުމެންނަކީ ﷲ ފާފައެއް ލައްވާފަވާ ކަމަށް ވަނީ ނަމަ އެއިން ކޮންމެ ފާފައެއްގެ އަހުލުވެރިން. ނުކުރާ ކޮންކަމެއްތޯ ވަނީ؟ كلكم خطاؤون وخير الخطائين التوابون. ކޮންމެ ނުބައިކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ. އިންސާނުންނަށް ކުށް ކުރެވޭނެ. ނަމަވެސް ބައެއް މީހުން އެކަން ޤަބޫލު ނުކުރާކަން އެއީ ހިތާމައެކޭ. އާދެ، ކޮންމެއަކަސް ކޮންމެ މީހަކުވެސް މަރުވާނެ. މަރަކީ ވަރަށް ވޭންދެނިވި އެއްޗެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިނުވާ އަޅެއްނަމަ، يموت ذليلا، ނިކަމެތި ގޮތުގަ މަރުވާނެ. يموت جوعا، ބަނޑުހާ ހޫނުކަންމަތީގަ މަރުވާނެ. يموت عطشانا، އޭނަ ފެންބޮވައިގެންވާ ޙާލުގަ މަރުވާނެ. لو سقي بحار الدنيا ما روي من عطشه. ދުނިޔޭގަ ވާހާ ފެން އޭނަ ބޯންދެވުނު ކަމުގަ ވިޔަސް، އޭނަގެ ކަރު ހިއްކުން ފިލައިގެން ނުދާނެ. ނިކަމެތި މަރަކީ ވަރަށް ނުރައްކާތެރި މަރެއް. އެ މަރު ބަލަން ބޭނުންވެއްޖެނަމަ، ހޮސްޕިޓަލްތަކަށް ޒިޔާރަތްކޮށްލަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެފަދަ ނިކަމެތި މަރުން ސަލާމަތް ކުރައްވާށި. އަޅުގަނޑުމެން އެންމެންނަށްވެސް ޝަހާދަތުގެ ދެކަލިމަ ދުލުން ކިޔުމަށް ފަހުގަ އަމާން އޮމާން މަރެއް ދެއްވާނދޭވެ. އެ ލުއިފަސޭހަ މަރު ލިބޭނީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވާ މީހަކަށް ލިބޭ ތިން ސަޒާ. މަރުވާއިރު ނިކަމެތި ގޮތުގަ މަރުވުން، ބަނޑުހާ ހޫނުކަންމަތީގަ މަރުވުން، ފެން ބޮވައިގެންވާ ޙާލުގަ މަރުވުން. އަޅުގަނޑުމެންނަށް ހޮސްޕިޓަލުގެ އެނދުމަތީން ފެންނާނެ ކަންކަމުން ގޮސްފަ ނުކާ، ކާއެއްޗެއް އެތެރެއަށް ނުދޭ، އަނގަ ނުހުޅުވޭ، އެހެންކަމުން ނޭފަތުން ހޮޅި ގުޅާފަ، އެ ފެނެއް ހަދައިގެން ޑޮކްޓަރުން އަޅާނެ، ޕަމްޕު ގުޅާފަ އެތެރެއަށް ފޮނުވަން ނުދާނެ. ދެން އެ ފަހުގަ ބުނާނެ ބަލައިގެން ތިބޭށޭ، އައިވީ ގުޅާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ސަލާމަތް ކުރައްވާށި. ނިކަމެތި މަރެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މީހަކަށް އެފަދަ ގޮތެއް މެދުވެރި ނުކުރައްވާށި. ނަމަވެސް ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް އެ ސަޒާ ދެއްވާނެ ކަމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާން ކުރައްވާފަ. އާދެ، މަރުވުމަށް ފަހުގެ ހިސާބުން އަދި ދޫކުރެވުނީ ނޫން. އަދި އެކަނިމާ އެކަނި އަނދަވަޅަށް ދާން އެބަޖެހޭ. ކަށްވަޅަށް. އަޅުގަނޑުމެން މިކިޔާ ކަށްވަޅަށް. ﷲ ވަޙީ ކުރައްވަނީ، ومن ورائهم برزخ إلى يوم يبعثون. ދެން މަރުވުމަށްފަހު އެމީހުންގެ ފަހަތުގަ ވަނީ ކަށްވަޅޭ، ޤިޔާމަތް ޤާއިމް ވަންދެން. އެއީ ބަރްޒަޚުގެ ޢާލަމަކީ ކަށްވަޅު. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވާ އަޅެއްނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ކަށްވަޅުގަ ސަޒާ ދެއްވާނެ. ކިހިނެއްތޯ ވަނީ؟ އެ ކަށްވަޅު އޭނަގެ މައްޗަށް ނުތަނަވަސް ކުރެވޭނެ. يضيق عليه القبر حتى تختلف أضلاعه. އޭނަގެ އެއްކަށިގަނޑު އަނެއްކަށިގަނޑުގެ ތެރެއަށް ވަދެގެންދާ ފަދަ ގޮތަކަށް ނުތަނަވަސް ކުރެވޭނެ. ކަށްވަޅު ކާކަށްތޯ ފެންނަނީ؟ އެކަކަށްވެސް ނުފެންނާނެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ އަންގަވަނީ، لولا ألا تدافنوا لدعوت الله أن يسمعكم ما أسمع من عذاب القبر، أو كما قال عليه الصلاة والسلام. ތިބާމީހުންގެ އަޚުން ވަޅުން ނުލާނެ ކަމަށް ތިމެން ކަލޭފާނު ބިރުފުޅުގެން ވަޑައި ނުގަންނަވާނަމަ، ތިމެން ނަބިއްޔާ ދުޢާ ކުރައްވާ ހުށީމޭ، ތިމެން ކަލޭގެފާނަށް ވެސް އަޑުއިވޭ ފަދައިން ތިބާމީހުންނަށް ކަށްވަޅުގެ ޢަޒާބު އިއްވާ ދެއްވުމަށް. ނަމަވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވިއްޖެ އަޅުގަނޑުމެން އެކަކުވެސް ވަޅެއް ނުލާނެ. ދެން އެއަށްވުރެ ބޮޑެތި ތޫފާންތަކެއް އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ވަޅުލަނީ. އަޅުގަނޑުމެން އެކަކަށް ވެސް ނޭނގެ. އިންސިންނާ ޖިންނިން ފިޔަވާ ހުރިހާ މަޚްލޫޤުތަކަށް އަޑުއިވޭނެ. ނަމަވެސް އެއްވެސް ފަރާތަކަށް އަޅުގަނޑުމެންނަށް ބުނެ ނުދެވޭނެ ކަށްވަޅުގެ ޢަޒާބު. ކަށްވަޅު އޭނަގެ މައްޗަށް ނުތަނަވަސް ކުރެވޭނެ. ކަށްވަޅަކީ ވޭންދެނިވި ތަނެއް. ﷲ އަޅުގަނޑުމެން އެތަނުން ސަލާމަތް ކުރައްވާށި. އެކަނިމާ އެކަނި ދާނީ. ދުނިޔޭގެ ވާހާ އެއްކުވެރިން އަންނާނެ. މުޅި ދުނިޔޭގެ އެތަން މިތަނުން އަންނާނެ ރަސްގެފާނު ވަޅުލަން. ނަމަވެސް އެކަކުވެސް އޭނާ އެކުގަ ދޭތޯ؟ އެންމެން ވެސް ހަޅޭލަވަމުން ގޮސްފަ އެ ކަށްވަޅުގަ ހަމަ ގޮސްފަ އެކަނިމާ އެކަނި އޭނަ ދޫކޮށްލާފަ އަންނާނީ. ތިން ދުވަސް ފަހުން އެކަކުވެސް ހަނދާން ނުކުރާނެ. ތިން ދުވަސް ވަންދެން ގޭގެ މީހުން ވެސް އަރާމު ކުރާނެ. ތިން ދުވަސް ވަންދެން ހިތާމަ ކުރާނެ. ނަމަވެސް ދުވަސްކޮޅެއް ފަހުން އެ އަނބިމީހާ ވެސް ހުންނާނީ އެހެން މީހެއްގެ ބަނޑުގެ ދަށުގަ. އެ ދަރިން ތިބޭނީ އެހެން މީހުންނަށް ނިސްބަތްވެފަ. އެ ގެ ހުންނާނީ އެހެން މީހެއްގެ ގެޔަކަށް ވެފަ. އެ ރުފިޔާ ހުންނާނީ އެހެން މީހެއްގެ ރުފިޔާއަށް ވެފަ. ތެދެއްމެ ޢަލީގެފާނު ވިދާޅުވީ، އޭ ޤަބުރުސްތާނުގަ ނިދާފަ ތިބި މީހުންނޭ، ކޮބާހޭ ކަލޭމެންގެ އަނބިން؟ އެހެން މީހުންގެ އަނބިންނަށް ވެއްޖެ. ކޮބާހޭ ކަލޭމެން ތިމެންމެންގެ މުދަލޭ ބުނި މުދާ؟ އެހެން މީހުންގެ މުދަލަށް ވެއްޖެ. ކަލޭމެންނަށް ލިބުނީ ކޮން ކަމެއްހޭ؟ وأن ليس للإنسان إلا ما سعى. އިންސާނާއަށް އޮންނާނީ އޭނަ ކުރި ކަމެއް. އެއްވެސް ކަމެއް އޭނަ ނުވާ. އެކަނިމާ އެކަނި. ނަމަވެސް ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވެފަ މީހެއް ނަމަ، ކުރީގަ އަތުވެއްޖެ އޭނަ ސަލާމަތްކަން ލިބޭނެ ތަނުން. އޭނަގެ މައްޗަށް ކަށްވަޅު ތަނަވަސް ކުރެވޭނެ. އޭގެ ތަފްޞީލަށް އަޅުގަނޑު ގޮސްފިއްޔާ އަޅުގަނޑު ވަގުތަށް ނުހިންމާ ނުލެވޭނެ. އާދެ، ކަށްވަޅުގެ ޢަޒާބަކީ ސާބިތު އެއްޗެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާވަނީ، تجهزوا لقبوركم فإن القبر ينادي كل يوم سبع مرات. ތިޔަބައިމީހުން ކަށްވަޅަށްޓަކާ ތައްޔާރުވާށޭ. ކަށްވަޅު ރެޔަކާ ދުވާލު ހަތް ފަހަރު މަތިން ގޮވާލޭ، يا ابن آدم الضعيف، އޭ ނިކަމެތި އާދަމްގެ ދަރިޔާއޭ، ارحم على نفسك في حياتك قبل أن تلقاني، ތިމަންނަގެ ގާތަށް އައުމުގެ ކުރީގަ ކަލޭ ދުނިޔެމަތީގަ އަމިއްލަ ނަފްސަށް ރަޙްމް ކުރާށޭ. ﷲ ހަނދުމަކޮށްގެން އަމިއްލަ ނަފްސަށް ރަޙްމް ކުރާށޭ. وإلا وإن كنت عاملا بطاعة مولاك رحمتك ورأيت منا السرور. ކަލެއަކީ ﷲއަށް ކިޔަމަންތެރިކަން އަދާކޮށްފަވާ އަޅެއް.